రీసెంట్గా మధ్యప్రదేశ్లో మనం చూసుకుంటే ఈ కాఫ్ సిరప్లు తాగి చిన్నపిల్లలు 16 మంది మృతి చెందారు. ఇది చాలా బాధాకరమైన సంఘటన. అయితే దీనికి తోడు ఇప్పుడు తెలంగాణలో ఒక 2 సిరప్లని బ్యాన్ చేశారు. ఎందుకు బ్యాన్ చేశారు, వీటి వల్ల ఎలాంటి ప్రమాదం ఉంది, మనతో పాటు మాట్లాడడానికి పల్మనాలజిస్ట్ డాక్టర్ రాజమనోహర్ ఆచార్యులు గారు ఉన్నారు. వారితో మాట్లాడదాం. సార్ నమస్తే అండి. నమస్తే అండి. అంటే చిన్నపిల్లలు మెడిసిన్ అనేవి చాలా సున్నితమైనవి. ఎందుకని ఇప్పుడు ఈ 2 సిరపుల్ని బ్యాన్ చేయడానికి కారణం ఏంటి సార్? సిరప్లలో సాల్వెంట్ గా కొన్ని రకాల పదార్థాలు వాడతారు. ఈ పదార్థాల్లో కొన్ని కంటామినెంట్స్ పాసిబుల్. కంటామినెంట్స్ ఆల్రెడీ గుర్తించినవే, కొత్తగా కాదు. అందులో డైఇథిలిన్ గ్లైకాల్ డిఈజీ అనేటువంటి ఒక కంటామినెంట్ ముందుగా గుర్తించినది. వాటిని అది కంటామినేట్ అవటం వల్ల వేరియస్ ఆర్గాన్స్ ఇన్ ద బాడీ, లివర్ కానీ కిడ్నీ కానీ ఎఫెక్ట్ అయ్యే అవకాశం ఉంటుంది. సో మనం డిస్కస్ చేసుకుంటున్న ఇష్యూ కోల్డ్ రిఫ్ అనే కఫ్ సిరప్ మధ్యప్రదేశ్లో ఇవ్వటం మూలాన 16 మంది పిల్లలు మరణం. దాని వలన కాన్సిక్వెన్షియల్ గా దేశంలో అన్ని స్టేట్స్ ఈ కోల్డ్ రిఫ్ అనే సిరప్ని లేదా డిఈజీ ఉండేటువంటి వాటన్నిటిని బ్యాన్ చేయటం, మధ్యప్రదేశ్ తర్వాత చాలా స్టేట్స్, మహారాష్ట్ర, పంజాబ్, ఇంకా చాలా స్టేట్స్ బ్యాన్ చేయటం మొదలెట్టాయి. సో అన్వెరిఫైడ్ కఫ్ సిరప్స్ మేడ్ బై అన్వెరిఫైడ్ కంపెనీస్, వీటిలో ఈ కంటామినేషన్ ఉండేటువంటి రిస్క్స్ ఎక్కువగా ఉంటాయి. జనరల్లీ మనం ఇచ్చే కఫ్ సిరప్ లో రకరకాల వెట్ కఫ్ కి, డ్రై కఫ్ కి, ఎలర్జీలకి రకరకాలుగా మనం ఇస్తూ ఉంటాము. బట్ ఇచ్చేటప్పుడు ఒకటి డాక్టర్ రెస్పాన్సిబిలిటీ, వాట్ కైండ్ ఆఫ్ కఫ్ సిరప్ ఈజ్ హీ ప్రిస్క్రైబింగ్, ఈజ్ ఇట్ వెరిఫైడ్ ఆర్ నాట్. రెండోది గవర్నమెంట్ అప్రూవల్స్, ఇది అబౌవ్ ద లెవెల్ ఆఫ్ డాక్టర్. పైనుంచి అప్రూవల్స్ వస్తాయి, అవి మార్కెట్ లో ఉంటాయి. డాక్టర్ విల్ రైట్ ద కఫ్ సిరప్. కఫ్ సిరప్ మీద ఉండేవి ఏవైతే XYZ ఉన్నాయనేవి, అవి కాకుండా ఇంకేం ఉన్నాయి అనేది రాసేవాడి దృష్టిలో ఉండదు. సో ఇప్పుడు ఇది ఉంది, దీంట్లో ఇవన్నీ ఉన్నాయని చెప్పి మనం రాస్తుంటాం. సో ఇక్కడ ఇద్దరు రెస్పాన్సిబిలిటీ ఉంది టు ప్రొవైడ్ ద బెస్ట్ మెడిసిన్ టు ద పేషెంట్. ఓకే, అంటే ఎవరైతే దీన్ని ఓకే అని ఆమోద ముద్ర వేస్తారో వాళ్ళది మెయిన్ గా ఉంటుంది ప్రాబ్లం. కానీ దీన్ని బేస్ చేసుకొని డాక్టర్లపై అటాక్లు కూడా జరుగుతున్నాయి. దీనిపై మీరు ఏమంటారు? అంటే ఒకటండి, అప్రూవల్స్ వచ్చి కొంతమంది అప్రూవల్ లేకుండా ఫేక్ అప్రూవల్స్ తోటి మార్కెటింగ్ చేసుకోవటము. నేను ఆ కంపెనీ గురించి మాట్లాడలేదు, బట్ జనరల్లీ జరిగేటువంటి ఇవి ఫేక్ అప్రూవల్. సో డాక్టర్లు అవన్నీ వెరిఫై చేయారు వచ్చి, వి అజ్యూమ్ దట్ దే ఆర్ స్పీకింగ్ ద ట్రూత్. అలాగా వాళ్ళ ప్రోడక్ట్ మనం కనుక ఎవరికైనా ప్రిస్క్రైబ్ చేయటము, మార్కెటింగ్ మెడికల్ షాపుల్లో అవైలబుల్ గా ఉండటము. సో ఇట్స్ ఎంటైర్ సిస్టమ్. అప్రూవల్ చేసేవాళ్ళు, డ్రగ్ ఇన్స్పెక్టర్లు దగ్గర నుంచి ప్రిస్క్రైబ్ చేసేవాళ్ళ వరకు, ఇది అందరి బాధ్యత. బట్ ఇమ్మీడియట్ గా రాసింది డాక్టర్, సఫర్ అయింది పేషెంట్. సో ఇమ్మీడియట్ గా 1-to-1 ఇంటరాక్షన్ జరిగింది డాక్టర్ కి పేషెంట్ మధ్యలో, అండ్ సెన్సేషనలైజ్ అవ్వటము న్యూస్ వేరే కారణాల వల్ల. సో అల్టిమేట్ గా డాక్టర్ మీద అటాకులు జరగటం జరుగుతుంది. ఇది కరెక్ట్ కాదు. ఈ తప్పు ఎక్కడ జరిగినా కానీ సరే ఎంటైర్ సిస్టమ్, ఎంటైర్ హైరార్కీలో మనం ఒకసారి వీ హ్యావ్ టు ఇంట్రాస్పెక్ట్. ఎక్కడ జరిగింది, అప్రూవల్ ఎలా ఇచ్చాము, ఇది అసలు అప్రూవల్ ఉందా లేదా, వీళ్ళు జస్ట్ అలాగా మార్కెట్ చేసుకుంటున్నారా, ఇది మనందరం ఒకసారి చెక్ చేసుకుని దెన్ కలెక్టివ్లీ వీ హ్యావ్ టు యాక్ట్. సో కఫ్ సిరప్స్ ఏవైతే ఉన్నాయో అన్వెరిఫైడ్, అంటే మీ ఆడియన్స్ కి నేను ఇచ్చేది వెరిఫైడ్ అప్రూవ్డ్ స్టాండర్డ్ కంపెనీల కఫ్ సిరప్లే మనము ఎవరికైనా ప్రిస్క్రైబ్ చేయాలి. అది ఇండికేషన్ ఉంది లేదు వేరేది ఏదైనా సరే. అన్వెరిఫైడ్ ర్యాండమ్ కంపెనీస్ ప్రొడ్యూస్ చేసే కఫ్ సిరప్స్ తోటి జాగ్రత్తగా ఉండాలి. ఓకే సార్. సో చూసారు కదండి, ఏంటి అంటే ప్రాణాలని కాపాడే వాళ్ళే డాక్టర్స్. ఇది అంత పర్టికులర్గా ప్రాణాలు, అందులో చిన్నారుల ప్రాణాలు పనంగా పెట్టడానికి ఎవరికి ఇది దీంట్లో రైట్ లేదండి. అది కూడా వాళ్ళు కూడా సర్టిఫైడ్ అయిన వాటిని వాళ్ళు మనకి సజెస్ట్ చేస్తూ ఉంటారు. ఇందులో ఎవరు తప్పు అనేది మనం ఎవరిని తప్పు పట్టలేం. సో ఏంటంటే పైనుంచి వచ్చింది కాబట్టి ఇది ఇలా ప్రాణాలు కూడా కోల్పోవడం జరిగింది. ఇది చాలా బాధాకర సంఘటన. మరి వీటిని బ్యాన్ చేస్తూ వస్తున్నారు కొన్ని రాష్ట్రాలు. చూద్దాం మరి ముందు ఎలాంటి మందులు, ఎలాంటి సర్టిఫికేషన్ వస్తుంది వాటికి, ఇవన్నీ మనం చూడాలి. మరి వెయిట్ అండ్ సీ. థ్యాంక్ యూ సార్.